มาพบกันอีกเช่นเคยพี่น้อง ผมเกษตรพาเพลินมื้อนี้ มาให้หัวอาหารหมูตอนเที่ยงพี่น้อง ก็เดี๋ยวว่า ประมาณสักเกือบบ่ายแล้วล่ะนะเนาะ อันนี้เป็นมันหมักอยู่คือเก่าพี่น้อง รอบนี้ผสมแบบว่าบ่เปียกแฉะจนเกินไปนะ ก็มีกากมันสด แล้วก็เปลือกมันล่างผสมรวมกันนะพี่น้อง แล้วหั่นมีอยู่สามประเภทนะ ก็เป็นการเรียกว่าผสมสองอย่างนะ รวมกันหั่นนะก็เป็นสามนะ ซึ่งผมหมักนี่ ผมหมักสองอย่างเด้อ ผมหมักกากมันสดนะ เรียกว่ากากแป้งนะ กับเปลือกมันล่างนะ ก็เรียกว่าเป็นกรณีศึกษานะว่าอันใดสิกินดีกว่ากันนะ ก็เท่าที่เลี้ยงมาพี่น้อง ก็มันก็สิมีข้อดีนะ แต่ละอย่างเนี่ย แต่ละชนิดนะ กากมันนี่ ข้อดีของเขาก็คือเขาหมักง่าย มันบ่เปลืองเวลานะครับ ส่วนเปลือกล่างนี่ ต้นทุนต่ำพี่น้อง ต้นทุนต่ำก็จริง แต่ว่ามันเปลืองน้ำหมักยีสต์นะ เวลาเราหมักนี่ มากินต่อนะ อันนี้ กินนี่ กินนี่ อย่าดื้อ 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 สรุปแล้วก็ดีทั้งสองอย่างน้อง แต่ว่าการที่เราหมักยีสต์เนาะ กับไอ้กากแป้งนี่มันบ่ค่อยเปลืองน้ำหมักนะ แต่ว่าถ้าเปลือกมันล่างนี่ ค่อนข้างที่จะเปลืองน้ำหมักจักหน่อย ถ้าเราใส่น้ำยีสต์บ่ท่วมกากมันนี่ มันสิดำนะพี่น้อง มันสิบ่เหลือง เพราะฉะนั้นมันก็สิเปลืองน้ำหมักนะ เป็นพิเศษเลย ส่วนกากแป้งนั่นบ่มีปัญหาพี่น้อง ซึ่งเท่าที่ผมเฮ็ดนะ ใส่ประมาณกากมัน 50 โลนี่ สิใส่น้ำหมักอยู่ประมาณสัก 4 ลิตรเท่านั้นเองนะ แต่ว่าเปลือกล่างนี่ใส่ประมาณ 10 ถึง 15 ลิตรไว้นั่น ก็ถ้าพี่น้องท่านใดเนาะ หมักนี่ก็ต้องนะ เลือก คือเลือกทั้งสองอย่างเลยก็ได้ หรือสิเอาแต่กากแป้งก็ได้นะ แต่ว่าถ้าผสมให้กินนำกันนี่ก็ มันก็สินิ่งนะ นิ่งกว่า เปลือกล่างนี่มันสิมีพวกก้อนแป้งมันนำนะ มันสิมีก้อนคลอแคลที่ติดมานำเปลือกนะ นี่ มันสิมีประมาณนี้นะ แต่เวลากินนี่คือเขาสินิ่งกว่า แต่ถ้าเป็นกากแป้งนี่ คล้ายๆว่ามันเปลืองเล็กน้อย เพราะว่ามันมุ่นนะ ซึ่งนะ ยามหมูกินเข้าไปนี่มันจะต้องการปริมาณที่มากนะ ก็มื้อนี้ผมผสมสองอย่างนะ ก็เอาที่สะดวกเลยนะ เอาที่สะดวกเลย แต่สำหรับผมเนี่ย ผมว่าอันใดที่มันใกล้ มันหาง่าย ถืกเอานั่นแหละ แต่ว่าเปลือกล่างนี่ มันสิมีราคาแตกต่างกันนะ อันนี้ผสมแล้วเด้อพี่น้อง ผสมมันสิมีกากมัน กากแป้ง กับไอ้เปลือกมันล่างนะ มันสิประมาณนี้นะ ผสมแล้วนะ ผสมห้ำเนี่ย ประมาณนี้ นี่ ก็ให้เขากินอาหารกัน เล่นนำเขาไปประมาณนี้พี่น้อง สิได้เกิดความคุ้นเคย มันบ่เฮ็ดหยังดอก ผมให้เขากินแบบนี้ทุกวัน แล้วก็มานั่งเล่นนำเพิ่นสินะ ก็คุ้นดีพี่น้องนี่ แม่นี่ ทุกตัวละ คนเบิดเลย แต่ว่าคันช่วงที่เขากินอาหารนี่ ถ้าเฮาลูบท้องนี่เขาสินอนลงเลยล่ะ แต่ว่าบ่อยากลูบนะ ตอนเขาอิ่มก่อนจั่งสิมาลูบท้องเพิ่นเล่นนะ ให้เขานอนสินะ อันนี้เป็นเวลาที่สองนะ มื้อนี้ผมว่าง บางเทื่อผมให้สามเวลา แต่ว่ากรณีให้สามเวลา ผมสิให้บ่หลายนะ ให้เขากินสักโตละโลกว่าๆ ถ้ากินสองเวลานะ ให้กิน โอ้ แรกๆ เลยพี่น้อง ให้กินสองเวลานี่ 3 โลก็บ่พอต่อโตนะ ตอนที่ผมให้กินไอ้กากแป้งแรกๆ มันจะเปลืองจักหน่อยเด้อกากแป้ง โตละ 3 โลต่อคาบเลย แต่ว่าบัดนี้ก็เริ่มผสมกับไอ้กากล่างนำ มันก็นิ่งลงนะ เพราะว่าไอ้เปลือกมันล่างมันจะมีก้อนแป้งนะ ลอกทะเล แม่นี่ อวยแล้วปะนี่ กินน้ำ อวยไปกินน้ำนะ นี่ หวานเลย ปึ๊บ มา ส่วนหลายบ่ฮ้องดอกพี่น้อง ปกตินี่ หมูนี่ ส่วนหลายนี่ เห็นหน้าเจ้าของนี่ฮ้อง อันนี้บ่เด้ บ่ค่อยฮ้องนะ ผมสิค่อยๆ ให้เพิ่นกินไปเรื่อยๆ แต่ว่าช่วงเขาหิวแฮงๆ นี่ก็ฮ้องคือกัน แต่ว่าอย่ามาผสมอาหารบริเวณคอกพี่น้อง เพราะว่าเขาเห็นอาหารแล้วเพิ่นอยากได้กิน เพิ่นนี่ฮ้องอยู่ ผสมจากข้างนอกมา ย่างมาแล้วเทเพิ่นกินเลยนี่ เพิ่นก็สิบ่ฮ้องนะ บ่มีเสียงรบกวนนะ ทีนี้ข้อดีของการกินมันหมักยีสต์นี่ มันลดกลิ่นเนาะ บ่มีกลิ่นหรอก เว้าง่ายๆ ก็อาจมีบ้างเล็กน้อยละ นี่ คอกก็สิแห้งประมาณนี้ เดี๋ยวเอาก็ดูดไปดูดมาอยู่นี่ละ กะมูลนี่ก็แทบสิบ่เห็นเลย อันนี้พวกนี้เป็น เรียกว่า ไอ้นั่นนะ ไอ้ชานใบกล้วย ชานกระถินที่เขากินใบแก่สินะ เนี่ย เบิ่งที่ละ มุดไปในถัง อยากดื้อจังเนาะ เดี๋ยวสิให้เบิ่ง มุดเข้าไปถึงในถัง ตัวผู้ ตัวผู้ ตัวนี้นี่ โอ้ย กินแล้วนี่อ่อนนี่ อยากให้ลูบให้มันอยากนอนมันแล้ว มื้อนี้อากาศบ่ค่อยร้อนปานใดพี่น้อง มันครึ้มฟ้าครึ้มฝน ช่วงใดที่แดดแฮงผมสิหดน้ำซอยมันอยู่ นี่ เอา นี่ มาเบิ่งเจ้าแม่นี่ เอา อยู่นี่ก็บ่อึดนี่ เอา มันจะไปกินอาหาร ล้างมานี่ พุ้นน่ะ มุดหัวลงไป ผมสิผสมมื้อละถังนี่แหละพี่น้อง มื้อละถังนี่คือ มื้อนี้น่าสิเบิดในเวลาที่สองนี่ คาบที่สอง น่าสิ นี่เพิ่นมุดไปกินอยู่นี่ ต้องผสมมา อ้าว ซื้อนี่ เอา กินเอาไป ตื่น คนแบกฟืนมาถิ่ม มันตื่นมาไม่งาน ถังกระจายเลย เอาละพี่น้องเนาะ สำหรับมื้อนี้ ต้องขอขอบคุณทุกการรับชม ผมเกษตรพาเพลินพี่น้อง นี่ล่ะ เบิ่งกันไปนะ สำหรับวันนี้ต้องขออำลาพรากจากพี่น้องไว้แต่เพียงเท่านี้ ก็บ่มีเนื้อหาสาระหยังดอกพี่น้อง นะครับ ว่าไปนะ หากว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์กดแชร์ให้ผมเกษตรพาเพลินนำเด้อพี่น้องนะ พบกันใหม่ในคลิปหน้า สำหรับวันนี้ บ๊ายบาย สวัสดีครับผม